ล่าสุดแอดมินโตนฮ้านกลายเป็นเรื่องจริง ผู้บริหารออกมาฟันธงเรียบร้อยแล้ว พร้อมประกาศตามหา ตำแหน่งนี้คือตำแหน่งฮ้อน ไผมาอยู่ก็เกิดประวัติศาสตร์ซ้ำฮอย โตนหนีจากวงนี้ตลอด สบายดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวข้อมูลข่าวสารจากวงหมอลำดังวงหนึ่ง ซึ่งเป็นหมอลำอันดับต้นๆ อันดับหนึ่งของเมืองไทย จนได้ฉายาว่าเป็นหมอลำคอนเทนต์ เป็นหมอลำโซเชียล หลายวงต้องได้มาฝึกมาหัดมาเอาทิศทางจากหมอลำวงนี้ เพื่อจะไปเฮ็ดให้กระแสของวงตนเองโด่งดังเปรี้ยงปัง แล้วมันก็จะมีตำแหน่งหนึ่งซึ่งเป็นตำแหน่งที่ค่อนข้างว่าสำคัญประจำวงนี้ นั่นก็คือตำแหน่งแอดมิน แอดมินนี่บ่ได้มีด้ามคนสองคนเด้ มีเป็นสี่ห้าคนพุ้นเด้ ทั้งสองวงรวมกัน มีทั้งวงหนึ่งวงสอง แต่ว่าตำแหน่งนี้ค่อนข้างว่าเป็นตำแหน่งอาถรรพ์ก็ว่าได้ หลายคนที่มาอยู่ตำแหน่งนี้ของวงนี้น่ะ อยู่มักบ่ค่อยรอด ปีสองปี บางคนสี่หน้าห้าเดือน ไปจ้อยวับ ครั้งก่อนประมาณเกือบปีกว่า สิเข้า 2 ปี มีคนหนึ่งที่กลายเป็นกระแสโด่งดัง สึกออกมาได้เวียกทันที วงนี้ฮับอุ้มซูเอา สอนเวียกสอนการสอนงาน สอนไปสอนมา อยู่แล้วกะโตนหนีไป บ่คอบบ่ลา ติดผู้ญาผู้ญิงก็ว่าไป ท่านผู้ชม FC แฟนคลับ จนเฮ็ดให้เกิดกระแสโด่งดังตอนนั้น แต่ก็บ่คิดบ่ฝันว่าประวัติศาสตร์มันจะซ้ำฮอย เปลี่ยนมาสองสามคนมาเจอคนนี้ ก็ถือว่ามีสีมีสัน แต่งโตใส่กระโปรงใส่กระเปง เอาขนนกปักหงปักหัว มีวิธีการแต่งโตเรียกความสนใจจากบรรดาแฟนๆ บ่แม่นน้อย เฮ็ดให้กระแสเพิ่มขึ้นอย่างต่อเนื่อง ก็คิดว่าคนนี้จะอยู่กับวงนี้ไป หลายฟ้าหลายปี แต่มื้อดีคืนดี โตนหนีจากฮ้าน บ่มาทำหน้าที่เป็นแอดมิน บ่มาเลาะขายคอกขายครีมขายเครื่อง บ่มาถ่ายคลิป จนเฮ็ดให้กระแสสังคมออกมาเคลื่อนไหว หลายคนคิดว่าคอนเทนต์ แต่เจ้าของวงได้ออกมาเคลื่อนไหวเป็นที่เรียบร้อย มาคอนเฟิร์มแล้วว่า เป็นเรื่องจริง บ่แม่นคอนเทนต์ หนีจริงๆ ติดต่อบ่ได้ ถามเพื่อนร่วมงานบ่ฮู้จัก รายละเอียดให้ไปฟังจากปากจากเจ้าของวง แล้วพวกเจ้าจะเข้าใจละเอียดยิบ ไปฟังพร้อมๆ กันเลย ตั้งแต่มื้อวานนี้นะครับ วันที่ 30 เมษายน สาวน้อยเพชรบ้านแพงครับ ไปเล่นอยู่วัดสะพานสี่ อำเภอปลวกแดง ระยองครับ บ่เห็นเลย เอา ผมเข้าไปหลังเวที ไปฮอดวงประมาณ 2 ทุ่มกว่า เกือบ 3 ทุ่ม เอ้า คือบ่เห็นพวงมณี เอะใจอยู่ครับ บ่เห็น บัดนี้พอช่วงขึ้น EDM บ่เห็นครับ เพราะปกติ EDM นี่นางสิออกไปขายครีมกันแดดอยู่พรีเมียมครับ แต่วันคืนวานไม่เห็นครับ บ่เห็น แล้วก็ผมได้โทรหาทั้ง ทุก ทักหาทั้งส่วนตัว ไม่ตอบ ไม่เคลื่อนไหว ในกลุ่มแอดมินอีก นางก็ไม่มาตอบอยู่ในกลุ่ม ถามเพื่อนร่วมงาน ถามแอดมินนำกันหลายคน เขาก็บอกว่าบ่ฮู้ครับ เลยเบิ่งไทม์ไลน์ของนางก็คือ ปกตินางจะไปกับพี่ยงยุทธเพชรบ้านแพง แต่ว่าออกมาจากบ้านแพง ก่อนสิมานี่สองสามมื้อน่ะ คือนางไปกับรถบัส นางไปกับรถบัส แล้วมันมื้อพักแรมนะครับ มานำหมู่อยู่ พักแรมนำหมู่อยู่ครับ แต่ว่าหลังจากนั้นก็คือบ่เห็นครับ เราคือต้นสังกัดนะครับ นี่ก็คือประกาศหาผู้ใดเห็นนะครับ ประกาศหาพวงมณี ใครเห็นครับ แจ้งเบาะแสมาด่วนครับ ถามเพื่อนร่วมงาน บ่เห็นครับ เราคือต้นสังกัดนะครับ นี่ก็คือประกาศหาผู้ใดเห็นนะครับ ประกาศหาพวงมณี ใครเห็นครับ แจ้งเบาะแสมาด่วนครับ ด้วยความเป็นห่วงครับ บ่ฮู้ว่าเป็นตุ้ยร้ายดี หรือหายตัวไปแบบไหน เฮาก็เป็นห่วงครับพี่น้องครับ เพราะว่าปกติหลังๆ มานางจะแบบอยู่ผู้เดียว สันโดษ สันโดษ ฉะนั้นคือใครพบเห็นแอดมินพวงมณี ทักมาเลยครับ แจ้งเบาะแสมาหน่อยครับ อันนี้เรื่องจริงนะครับ อันนี้บ่ได้สร้างเรื่องขึ้นมาต่างๆ นะครับ อันนี้เรื่องจริงนะครับ ด้วยความเป็นห่วงครับ ปกตินางก็น่ารักนะ นางก็น่ารักนะครับ แต่ว่าหายตัวไปแบบนี้ก็บ่ฮู้ว่าเกิดอิหยังขึ้น งง ทีมงานก็งง แอดมินนำกันก็งง งงก็งงอยู่ครับ ไม่รู้ว่านางหายตัวไปเพราะเหตุใด หรืออะไรยังไงแบบไหนนะครับ ใครพบเห็นเจอตัว แจ้งเบาะแสมาครับ แล้วก็ค่ำนี้วันที่ 2 นะครับ เจอกันที่ข้างปั๊มคันเทค ลาดกระบังนะครับ พ้อกันอยู่ลาดกระบังครับ อยากเห็นทะเลดาวนะครับ มาเลยครับเด้อ แล้วก็ผู้ใดอยากสนับสนุนนะครับ มีจำนวนจำกัดนะครับ ครีมกันแดดยูพรีเมียมก็สิเหลือแค่ 100 200 ซองนะครับ สรุปรวมแล้วก็เป็นแอดมินของวงสาวน้อยเพชรบ้านแพง บอสโจได้ออกมาคอนเฟิร์มเอง หายอีหลี โตนหนีอีหลี แต่ว่าสิ่งเพิ่นเป็นห่วง เพิ่นบ่ได้เป็นห่วงเรื่องเวียกเรื่องการเรื่องงาน เรื่องการมาเป็นแอดมิน เรื่องการถ่ายคลิปแต่อย่างใด เพิ่นเป็นห่วงก็คือในนามที่เพิ่นเป็นเจ้าของต้นสังกัด ถ้าหากว่าหนีไปหรือว่าสูญหาย เกิดตุยขึ้นมา มันจะเดือดร้อนหาต้นสังกัด ในความรับผิดชอบของเพิ่น เพิ่นก็เลยประกาศโป้งๆ ออกมาว่า ตามหาว่า มีความเป็นห่วงเป็นใย บ่อยากให้ถึงขั้นหายไปจนว่าตุยนะ ชีวิตล้มหายตายจาก อย่างน้อยๆ เพิ่นก็มีความรับผิดชอบประกาศตามหา แล้วก็ติดต่อหาญาติพี่น้อง คันถ้ากรณีว่ายังมีชีวิตอยู่ บ่อยากอยู่นำเพิ่น ก็เพียงแต่ส่งมาคอบเพิ่นแล้วก็แล้ว พวกเจ้ามาสังเกตเบิ่งบ่ว่าตำแหน่งนี้คือมันเกิดขึ้นแบบนี้ตลอดวะ เป็นหยังต้องอยู่บ่ได้ หรือว่ามันเป็นตำแหน่งอาถรรพ์ หรือว่าจั่งใด หรือว่าตำแหน่งนี้มันได้รับความกดดันอีหยังมากมายบ่ เพราะว่าก็เบิ่งว่าแอดมินคนนี้ก็คือว่าบ่มีอีหยังนะ แสดงออกมาถึงความกดดัน เพิ่นก็อยู่แบบปกติ แต่ละมื้อถ่ายคลิปนี่มีความสุข สร้างกระแสเฮฮา หน้าตาก็สดใสดี แต่ว่าอยู่ดีคืนดีเป็นหยังต้องหนี ลาวมีปัญหาชีวิตส่วนตัวหรือบ่ อันนี้ข้อยบ่แน่ใจ ให้ทุกคนต้องติดตามกันอย่างใกล้ชิด ติดตามกันตอนต่อไป ว่ามันจะเป็นแนวใดแท้ คนคนนี้จะกลับมาหรือบ่ หรือว่าจะหายไปเลย ถึงขั้นแจ้งเจ้าหน้าที่ตำรวจว่าคนหายหรือบ่ ให้ทุกคนกดไลค์กดแชร์กดติดตามช่องนี้เอาไว้ ไผมีคำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ หรือมันจะเป็นประวัติศาสตร์ซ้ำฮอย คือแอดมินคนเก่าทะเลาะวิวาทกันกับหัวหน้า บ่พอใจกันกับหัวหน้า หรือบ่ ท่านผู้ชม ก็ให้ติดตามกันตอนต่อไป คลิปนี้ลาท่านผู้ชมไปก่อน สบายดี